أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ، ދިރިއުޅުމުގެ ޙަޔާތުން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނާ ކުރިމަތިވާ، އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމުގަ، ޝަރުޢުގަ، ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަންގަވާފާވާ ގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ. އާދެ، އެގޮތުން މިއަދު ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ޙިއްޞާކޮށްލަން ބޭނުންވަނީ، އިސްލާމީ ރިވެތި އަދަބުތަކުގެ ތެރެއިން އިޒްނަ ހޯދުމުގެ އަދަބު. އާދެ، ތިމާގެ އަމިއްލަ ގެޔަށް ވަނުމުގަވެސް، އަދި އެހެން ގޭގެޔަށް ވަނުމުގަވެސް އިޒްނަ ހޯދުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ، يا أيها الذين آمنوا لا تدخلوا بيوتا غير بيوتكم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ގެތައް ފިޔަވާ އެހެން ގެތަކަށް ތިޔަބައިމީހުން ނުވަންނާށޭ، حتى تستأنسوا وتسلموا على أهلها. އިޒްނަ ހޯދާ، ސަލާން ގޮވާ، އެ އިޒްނަ ހޯދާފުމަށް ދާންދޭ. ذلكم خير لكم لعلكم تذكرون. ތިޔަބައިމީހުން އެކަން ދަންނަ ކަމުގަ ވާނަމަ، ހަނދުމަކުރާ ކަމުގަ ވާނަމަ، އެއީ ތިޔަބައިމީހުންނަށް އެގޮތް ހެޔޮކަން ބޮޑުވެގެންދޭ. އެމަ އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އިޒުނައެއް ނެތި އެމީހެއްގެ ގެ ނޫން އެހެން ގެޔަކަށް ވަނުން ހުއްދަވެގެންނެއް ނުދާނެކަން މި އާޔަތު ބަޔާންކޮށްފަ މިއަންނަނީ. އަދި އިޒްނަ މިތާނގަ އަލްއިސްތިއްޒާން އޭގެ މާނައިގަ މި ބަޔާންކޮށްފަ މިއަންނަނީ، އެ ގެޔަކަށް ވަނުމުގެ އިޒުނަޔަށް އެދުން. ތިމާ އެ ގެޔަކަށް ވަންނަމުން، ވަންނަކަން ބުނުން. ކޮންމެއަކަސް މިދެންނެވި އިޒްނަ ހޯދުމުގެ އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެންދާ ބައެއް ކަންތައްތައް އަޅުގަނޑު ޙިއްޞާ ކުރެވޭތޯ ބަލާނަން. އަދި އެންމެ ފުރަތަމަ ކަމަކީ، އިޒްނަ ހޯދުމުގެ ކުރިން، ވަންނަމޭ ބުނުމުގެ ކުރިން ސަލާން ގޮވުން. އެއީ ތިމާގެ ގޭ ކަމުގަ ވިޔަސް، އަމިއްލަ ގޭ ކަމުގަ ވިޔަސް، އެ ގެޔަށް ވަނުމުގެ ކުރިން ސަލާން ގޮވާލުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ ތިމާ އަމިއްލަ ގޭ ނޫން އެހެން ގޭގެޔަށް އެ ވަންނައިރުގަ އަޅުގަނޑުމެން ސަލާން ގޮވަން ޖެހޭ. އާދެ، ގޭގެޔަށް ވަންނަ ހިނދުގަ ސަލާން ނުގޮވާ އެ ވަނުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި މަނާ ކުރައްވާފަ އެބަވޭ. އެގޮތަށް ސަލާން ނުގޮވާ ވަން މީހަކަށް، ޞަޙާބީއަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފަ އެބަވޭ. ތިބާ ދާށޭ، ނުކުންނާށޭ، ސަލާން ގޮވާފަ ވަންނަން އެކަލޭގެފާނު އަމުރު ކުރެއްވި. އާދެ، ސަލާން ނުގޮވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވެންނެވި ބޭކަލެއް މީ. އެހިނދު އެކަލޭގެފާނަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ارجع فقل السلام عليكم. ތިބާ ދާށޭ، ނުކުންނާށޭ، ސަލާން ގޮވާށޭ، އެއަށްފަހުގަ ސަލާން ގޮވާށޭ. ހަމަ އެގޮތަށް އެ އިޒުނަވެސް ނުހޯދާ މީހަކު ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޚާދިމަށް މި ދަންނަވަނީ، އޭނަޔަށް އެ އިޒުނަ ހޯދަން ދަސްކޮށްދޭށޭ. ނުކުންނާށޭ، ދާށޭ ގޮސް އޭނަޔަށް ދަސްކޮށްދޭށޭ އިޒުނަ ހޯދަން ވާ ގޮތް. ކިހިނެއްތޯ އެކަލޭފާނު މި ބަޔާން ކުރައްވަނީ؟ فقل له، އޭނަޔަށް ގޮސް ބުނާށޭ، قل السلام عليكم، ތިބާ ބުނާށޭ، އައްސަލާމު ޢަލައިކުމް. އެއަށް ފަހުގަ أأدخل، ތިމަން ވަންނަން ހެއްޔޭ؟ އެހެން ބުނެ އިޒުނަ ހޯދާށޭ. އާދެ، އެގޮތަށް ބުނާށޭ، ދަންނަވާށޭ. އޭނަ ސަލާން ގޮވާފަ، ތިމަން ވަންނަންވީހޭ އިޒުނަޔަށް އެދުނު. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ فأذن له النبي صلى الله عليه وسلم فدخل. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭނަ އިޛްނަ ދެއްވި، ދެން އޭނަ މި އެ ޞަޙާބީ ވެދެވަޑައިގެންނެވި. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މީގެން އިނގިގެން މިދަނީ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ގެޔަކަށް ވަނުމުގެ ކުރިން އަޅުގަނޑުމެން ސަލާން ގޮވަންޖެހޭ. އަދި ސަލާމުގަ ވެސް، އައްސަލާމު ޢަލައިކުމް އެއީ އެންމެ ކުޑަމިނުން. އެންމެ ފުރިހަމަ މިނަކީ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ގޭގެ ޒިޔާރަތް ކުރާ ހިނދުގަ، އަޅުގަނޑުމެން އެ އިޒުނަޔަށް އެދެން ގޭގެއަށް ގޮސް، އެ ގޭގެއަށް ވަންނައިރު، ނުވަތަ އެ ގޭގެއަށް ވަދެ، ވަނުމުގެ ކުރިން އަޅުގަނޑުމެން ގޭގެ ބޭރުގަ މަޑުކުރާ ހިނދުގަ، އަޅުގަނޑުމެން މަޑުކުރަން މިޖެހޭނީ ގޭގެ ދޮރުގެ އެއްފަރާތުގަ. ދޮރާ ދިމާގަ، ސީދާ ދޮރާ ދިމާގަ ހުރުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފާވާ ކަމެއް. އެކަލޭގެފާނު ބަޔާން ކުރައްވާފާ މިވަނީ، އަދި ޢަބްދުﷲ ބިން ބުސްރުގެ ރިވާޔަތްފާ ބަސްފުޅެއްގަ މިވަނީ، قال كان رسول الله صلى الله عليه وسلم إذا أتى باب قوم لم يستقبل الباب من تلقاء وجهه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގެއަކަށް ޒިޔާރަތްކޮށްފި ކަމުގަ ވާނަމަ، އެ ގެއެއްގެ ސީދާ ދޮރާ ދިމާގަ އެކަލޭގެފާނު ނުހުންނަވައި. ولكن من ركنه الأيمن أو الأيسر. ދޮރުގެ ވާތްފަރާތުން ނުވަތަ ކަނާތްފަރާތުން އެކަލޭގެފާނު އެ ހުންނަވާކަން. ويقول السلام عليكم، އެއަށްފަހުގަ އެކަލޭގެފާނު ސަލާން ދަންނަވާކަން. އަދި އެހެމަ އަޅުގަނޑުމެން ވެސް ގެއެއްގެ ދޮރު މަތީ ސީދާ ދޮރާ ދިމާގަ ހުރުން އެއީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެމަ ޚާއްޞަ ގޮތެއްގަ އެ އެއްފަރާތުގަ އަދި މި ޙަދީޘުން އެބަ އިނގޭ ދޮރުގެ ކަނާތްފަރާތުން ނުވަތަ ވާތްފަރާތުން ހުރެވިދާނެކަން. އެހެމަ އެގޮތަށް އެ ވާތްފަރާތް ނުވަތަ ކަނާތްފަރާތް އިޚްތިޔާރު ކުރުމުގަ އަޅުގަނޑުމެން ބޮޑަށް ވިސްނަން ޖެހޭނީ، އެ ދޮރު ހުޅުވެލާ އިރުގަ ތިމާޔަށް ގޭތެރެ ނުފެންނާނެ ފަދަ ގޮތަށް. އެހެމަ ގޭތެރެ ނުފެންނާނެ، ބޮޑަށް ނުފެންނަ ފަރާތެއް އިޚްތިޔާރު ކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ސަބަބަކީ، އިޒުނަ މި ހޯދަނީ ތިބާޔަށް ފެނުން ހުއްދަ ނުވާނެ މަންޒަރުތަކުން ސަލާމަތްވުމަށްޓަކައި. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިވަނީ، فإنما الاستئذان من النظر. އާދެ، އިޒުނަ މި ހޯދަނީ މި ދެންނެވި ފަދައިން ފެންނަން ނުވާނެ މަންޒަރުތަކުން ސަލާމަތްވުމަށްޓަކައި. އާދެ، ބެލުންތަކުން ސަލާމަތްވުން، ހުއްދަ ނުވާނެ ބެލުންތައް އަޅުގަނޑުމެންނަށް ފެނުނަ ނުދިނުމަށްޓަކާކަން އިޒުނަ ހޯދަން މި ޖެހެނީ. އާދެ، އެހެންކަމާއެކު ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސަލާން ގޮވަންޖެހޭ، އިޒުނަ ހޯދަންޖެހޭ، އަދި އެ އިޒުނަ ހޯދުމަށް ތިމާ ހުންނައިރުގަ ދޮރުގެ އެއްފަރާތެއްގަ، ގޭތެރެ ނުފެންނާނެ ފަރާތެއްގަ ހުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އަދި ސަލާން ގޮވުމާ މިކަންކަމުގަ އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ފެނިގެން އެބަދޭ. އެގެޔަކީ އާއްމުކޮށް ދާ ގެޔަކަށް ވެފަ، ރައްޓެހި ގެޔަކަށް ވެއްޖިއްޔާ، ދާ ގޮތަށް ގޮސް ދޮރު ހުޅުވާލާފަ ވަންނަ ތަން އެބަ ފެނޭ. ނޫނިއްޔާ ޚާއްޞަކޮށް ރަށްފުށުގަ ވެއްޖިއްޔާ މި ދޮރުތައް ހުޅުވިފަ އެބަ ހުރޭ. ގެޔަށް ވަންނަމުން އައްސަލާމު ޢަލައިކުމް ކިޔާ ވަންނަނީ، އޭނަ ގޮސް ސަލާން ގޮވާ ނިމޭއިރު، ގޭތެރޭގެ އެތެރެން ބަދިގެ ފަރާތާ ހަމަޔަށް އޭނައަށް އެބަ ދެވޭ. އެމަ ސަލާން ގޮވުން އަދި އެއީ ގެޔަށް ވަންނަންވީ ސަބަބެއް ނޫން. އެމަ ސަލާމަށް ޖަވާބު ދީފިކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އަދި ވަންނާހަރެކޭ ނޫނޭ. ޖަވާބު ދިނުމަކުން އަދި ވަންނާކަން އިޒުނައެއް ނުލިބޭ. އެމަ ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ވަންނަ ސަލާން ގޮވާލާފަ، ސަލާމުގެ ހަމަ ޖަވާބު ލިބުމާ ވަނުމަށް. ނޯ. ސަލާމަށް ޖަވާބު ދީފަ ވަންނަން އިޒުނަ ލިބުނީމާ އަޅުގަނޑުމެން އެ ވަންނަން ޖެހޭނީ ވެސް. އެމަ މީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ސަލާން ގޮވާފަ އިޒުނަޔަށް އެދެނީ ތިން ފަހަރު އެ ހުއްދަވެގެން އެބަދޭ. ތިން ފަހަރު ތިމަން އެބަ ވަންނަމޭ އެގޮތަށް ބުނުން އެބަ އިޒުނަ ހޯދުމަށް އެދުން އެބަ ޝަރުޢުވެގެން އެބައޮތް އައިސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މަތި، إذا استأذن أحدكم ثلاثا فلم يؤذن له فليرجع. އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ މި ޙަދީޘް ބަސްފުޅު. ތިން ފަހަރު މަތިން އެދޭށޭ. ތިން ފަހަރު އެދުނީ ޖަވާބެއް ނެތް. ތިމަން ވަންނަމޭ. ތިމަން ވަންނަމޭ. ތިމަން އެބަ ވަންނަމޭ. ތިން ފަހަރު އެދުނީ ޖަވާބެއް ނެތް. ނުވަންނާތި. ޖަވާބު ނުލިބުނީމަ އަދި ދޮރު ހުޅުވާލާފަ ވަދެވޭތަން ފެންނަނީ އަޅުގަނޑުމެން. ޖަވާބު ނުލިބުނީމަ އެނބުރި ދާންވީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މަތި، إذا استأذن أحدكم ثلاثا فلم يؤذن له. އެމީހަކަށް އިޛުނަ ނުލިބުނީ، فليرجع. އެނބުރި ދާށޭ. އެނބުރި ދާށޭ. އާދެ، އެއީ ފަހަރުގަ ގޭގެ އަހުލުވެރިންނަށް އަޑު ނީވުނު ކަމުގަވެސް ވެދާނެޔޭ. އެމީހުން ގޭގަ ތިބެވެސް، އެމީހުންނަށް އަޑު ނީވުނު ކަމުގަވެސް ވެދާނެ. އެކަމަކު، ތިން ފަހަރު އިޒުނަޔަށް އެދުމަށް ފަހުގަ، އެ އިޒުނަ ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އެނބުރި ދާށޭ. މިސާލަކަށް، މިޒަމާނުގަ ވެއްޖީ އަޅުގަނޑުމެންނަށް ފޯނުވެސް ކޮށްލެވިދާނެ. ހަގީގަތުގަ އެންމެ ރައްކާތެރި ގޮތަކީ މިޒަމާނުގަ ޚާއްޞަކޮށް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް މުއާމަލާތް ކޮށްލެވޭ ފަދަ ޒަމާނެއްގަ ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ގުޅާލާ، އެމީހުންނަށްވެސް އެ ފަސޭހަ ވަގުތެއްތޯ ބަލާ، ދެން އަޅުގަނޑުމެން އެ ޒިޔާރަތްކުރުން އިޚްތިޔާރު ކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އެހެންވީމަ އެގޮތަށް ގޮއްސި ކަމުގަ ވާނަމަ މިދެންނެވި ފަދައިން އެ އިޒުނަ ހޯދުމާ މިކަންކަމުގަ އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ވެސް ދާނެ. ހަމަ އެއާއެކުގަ އިޒުނަ ހޯދަން ތިމާ މި އަންނަނީ، ނުވަތަ ގެޔަކަށް ވަންނަން މި ދަނީ، ޓަކި ޖަހަނީ، ސަލާން ގޮވަނީ، އެއަށްފަހުގަ ކާކުތޯ އެހީމާ، އަމިއްލަ ނަފްސު ތަޢާރަފް ކޮށްދޭން އެބަޖެހޭ. ކާކުތޯ ޓަކި ޖެހެނީ؟ އަހަރެންނޭ ބައެއް ފަހަރަށް މީހުން ބުނާ އަޑު އިވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ނުރުހުންތެރިވެވަޑައިގަންނަވާ ކަމެއް. އެކަލޭގެފާނު އެގޮތަށް އަހަރެމެން ނުބުނުމަށް އިރްޝާދު ދެއްވާފަ މިވަނީ. ޖާބިރު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ އެކަލޭގެފާނު ރަޟިޔައްލާހު ޢަންހު މި ވިދާޅުވަނީ، أتيت النبي صلى الله عليه وسلم في دين كان على أبي. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ތިމަން ދިޔައިމޭ، ތިމަންގެ ބައްޕަގެ މައްޗަށް އޮތް ދަރަންޏަކާ ބެހޭ ގޮތުން، އެ ދަރަންޏެއްގެ މައްސަލައިގަ. فدققت الباب، ދެން ތިމަން ކަލޭގެފާނު ދޮރުގަ ޓަކި ޖެއްސެވީމޭ. فقال من ذا؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ކާކު ހެއްޔޭ؟ فقلت أنا، ތިމަން ދެންނެވީމޭ، ތިމަންނައޭ، އަހަރެންނޭ. فقال أنا أنا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فقال أنا أنا. ނުރުހުންތެރިވެ ވަޑައިގެން އެކަލޭގެފާނު މިފަދައިން މި ވިދާޅުވަނީ، އަހަންނޭ، އަހަންނޭ، ކޮން އަހަންނޭ؟ އެހެންވީމަ، މިފަދަ ޙާލަތްތަކުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ސާފު ކޮށްދޭން ކާކުކަން. އެ މީހަކަށް އެނގޭ ވަރަށް ބުނަން. މިސާލަކަށް، ކާކު ހެއްޔޭ ބުނީމަ، އަހުމަދޭ. ކޮން އަހުމަދެއް؟ ދޮން އަހުމަދު ކަޅެ ކަމެއް ނޫނިއްޔާ އެހެން އަހުމަދެއް ކަމެއް އަހަރުމެންނަކަށް ނޭނގެ. ޔޫސުފޭ. ކޮން ޔޫސުފެއް؟ އެހެން ވެއްޖިއްޔާ، އެ މީހަކަށް އެނގޭ ވަރަށް އެ މީހެއްގެ ނަން ބުނެވޭތޯ ބަލަންވާނެ. އެނގޭ ވަރަށް، އަނެކުންނަށް އެއީ ކާކުކަން އެނގޭ ވަރަށް އެ މީހެއްގެ ނަން. އާންމުކޮށް ބޭނުންކުރާ ނަންތައް ހުންނަ ކަމުގަ ވާނަމަ، އެ މީހެއްގެ އެ ނަން ވެސް ބޭނުން ކުރުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ހަމަ އެއާއެކުގަ އިޒުނަ ހޯދުމުގަ އެ އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެންދާ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އާދެ، އަޅުގަނޑުމެން ގޭގެއަށް ވަންނައިރުގަ ޓަކި ޖަހަން. އެ ޓަކި ޖަހާއިރުގަ ވެސް މަޑުމައިތިރިކަން އިޚްތިޔާރު ކުރުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ބައެއް ފަހަރަށް ގޭގޭގަ ބެލް ހުންނާނެ، އަނެއްބައި ގޭގޭގަ ބެލް ނުހުރޭ. އެމަ ޓަކި ޖެހި ކަމުގަ ވިޔަސް، ބެލް ޖެހި ކަމުގަ ވީ ނަމަވެސް، އޯގާތެރިކަން، މަޑުމައިތިރިކަން އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވާނެ. ބައެއް ފަހަރަށް ދޮރުގަ ޖަހާ ޖެހި ޖެހީނު ގޭތެރޭގަ ނުވަތަ ބެލް ޖެހި ޖެހީނު ގޭތެރޭގަ ނިދާފަ ތިބޭ ކުޑަކުދިންނަށްވެސް ހޭލެވިގެން ދަނީ. މުސްކުޅިންނަށްވެސް ހޭލެވިގެން ދަނީ. ނަމާދަށް ތިބޭ މީހުންނަށް އުނދަގޫވެގެން މިދަނީ. އެ އަޅުގަނޑުމެން މަޑުމައިތިރިކަމާއެކުގަ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގެ އަލީގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ، ގެއެއްގެ ދޮރުގަ ޓަކިޖަހާ ކަމުގަ ވާނަމަ އިނގިލި ކުރިން ޓަކިޖަހާށޭ. އިނގިލީގެ ކުރިން ޓަކިޖަހާށޭ. އެހެންމަ އެ މަޑުމައިތިރިކަން އިޚްތިޔާރު ކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އެހެންމަ ބާރަށް އެ ގެއެއްގެ އަހުލުވެރިންނަށް އުނދަގޫވެދާނެ ފަދަ ގޮތަކަށް ޓަކި ޖެހުމާ، ބެލް ޖެހުމާ، މިކަންކަމުން އަޅުގަނޑުމެން ދޫކޮށްލުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވާނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އަނބިމީހާ ކައިރިއަށް އަންނައިރު ވެސް އަންނަކަން ނުބުނެ ނުވަތަ އިޒުނަ ނުހޯދާ އެބަ ވަދެވޭ. ގިނަ ފަހަރަށް ސަޕްރައިޒް ދޭންވެ. ހަގީގަތުގަ މިސާލަކަށް ގޭތެރޭގަ މަސައްކަތުގަ އަނބިމީހާ އުޅޭ ހިނދުގަ އަނބިމީހާ ވެސް ނުރުހޭ ފަދަ ހާލަތެއްގަ އިނދެދާނެ. އެ ހާލަތެއްގަ އިނދެ ފިރިމީހާޔަށް އަނބިމީހާ ފެންނަ. މިސާލަކަށް މަސައްކަތް ކޮށްކޮށް ވަރުބަލިވެ ދާހިއްލާ ފަދަ ހާލަތެއްގަ އިނދެދާނެ. އެ ކުއްލިއަކަށް ގެޔަށް އައިސް ވަންނައިރު ފިރިމީހާޔަށް އަނބިމީހާ އެގޮތަށް ފެނުނީމަ ޚުދު ފިރިމީހާ ވެސް އޭގަ ހިތްހަމަ ނުޖެހޭ ފަދަ ހާލަތަކަށް ވެދާނެ. އެހެންކަމާއެކު ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ދީނުގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް އަންގާދީފަ މިއަންނަނީ، އަނބިމީހާޔަށްވެސް އެ ވަންނައިރުގަ އެ ތިބާ އެބަ ވަންނަކަން އަންގާށޭ. ޚާއްޞަކޮށް މަސައްކަތުން އެނބުރި އަންނައިރުގަ އެ އަންނަކަން ބުނާށޭ. އަނބިމީހާ ފިރިމީހާއަށް އިސްތިޤުބާލު ކުރުމަށް ތައްޔާރުވުމަށްޓަކާ އެ ފުރުޞަތު ދޭށޭ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ހަނދާން ކުރަން އެބަ ޖެހޭ، އަހަރުމެންގެ އަމިއްލަ ގެޔަށް ވަންނައިރުގަ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ސަލާން ގޮވުމަކީ ހަމަ ދީނުގަ ބަޔާން ކުރައްވާފަ އެއްކަމެއް. އަމިއްލަ ގެޔަށް ވަން ކަމުގަ ވިނަމަވެސް، ހަމަ އެއާއެކު އެ އަމިއްލަ ގެޔަށް ވަންނައިރު ވެސް ބިސްމިން ކިޔާ، ޝަރުޢުގަ ވާރިދުވެގެން އައިސްފައިވާ ޛިކުރުތައް ކިޔައިގެން އަޅުގަނޑުމެން ވަނުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އަމިއްލަ ގެޔަށް ވަންނައިރުގަ މިދެންނެވި ފަދައިން އެ ޝަރުޢުގަ ވާރިދުވެގެންވާ ޛިކުރުތައް ކިޔުމާ، ކަރު ކެހިލުމާ، ފައި ކާތާލުން ފަދަ ކަންތައް ޙަރަކާތެއް ގެނެސް، ގެޔަށް މީހަކު ވަންނަކަން އެ ގޭގަ ތިބި ބަޔަކަށް އެނގޭނެ ފަދަ ގޮތަކަށް ޢަމަލު ކުރުން އެވެސް މިދެންނެވި ފަދައިން އެ އަދަބުތަކު ތެރޭ ހިމެނިގެން ދާ ކަމެއް. ސަބަބަކީ މިދެންނެވި ފަދައިން އަނބިމީހާ ވެސް ނުވަތަ ގޭގަ ތިބި ބަޔަކަށް ވެސް އެ ގޭތެރޭގަ އެ ބަޔަކަށް އެ ހުއްދަ ވެގެންދާ ބައެއް ކަމުގަ ވިނަމަވެސް، އެ ބަޔަކަށް ވެސް ފެންނަން ނުވާނެ ފަދަ ޙާލަތެއްގަ ތިބެވިދާނެ ކަމަށްޓަކާ، ނުރުހިދާނެ ފަދަ ޙާލަތެއްގަ ތިބެވިދާނެ ކަމަށްޓަކާ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރުމަކީ އެއީ، އެ ނުރުހިދާނެ ފަދަ ޙާލެއްގަ ތިބެވިދާނެ ކަމަށްޓަކާ، އެކަމުން ސަލާމަތްވުމަށްޓަކާ ޝަރުޢުގަ މިކަންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފަ މިއޮތީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. އާދެ، ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ގޭގެއަށް ގޮސް މި ވަންނަނީ، އެހެން ގޭގެއަށް ގޮސް ވަދެ އުޅުމުގަ އެ ގޭތެރޭގެ ތަންތަނަށް ބަލާ، ބޯދި، ތަންތަން ހާވާ، ތަންތާ ހުންނަ އެއްޗެހިތައް އެމީހުންގެ އިޒުނައެއް ނެތި ނަގާ، މިކަންކަން ކުރުމަކީ އެއްވެސް ޙާލެއްގަ ހުއްދަވެގެން ދާނެ ކަންތައްތަކެއް ނޫން. އެއީ އެހެން މީހުންގެ ޢައިބުތައް ހޯދުމަށް އަހަރުމެންނަށް ކުރެވޭ މަސައްކަތެއް ކަމުގަ ވެގެން ދާނެ. އެމަ މީސްތަކުންގެ ޢައިބުތައް ހޯދަން މަސައްކަތް ކުރުމަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ބޮޑަށް މަނާ ކުރައްވާފަ ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާނެ، "من تتبع عورات الناس تتبع الله عورته." އެހެންމަ މީސްތަކުންގެ ޢައިބުތައް ހޯދާ، މީސްތަކުން ފަޟީޙަތް ކުރަން މަސައްކަތް ކުރާ މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަޟީޙަތް ކުރައްވާނެ. ހަމަ އެއާއެއްކޮށް، އެ ގެއެއްގެ އަހުލުވެރިންގެ އިޒުނަ ނެތި ގޭތެރޭގެ ތަންތަނަށް ވަދެ، ކޮޓަރިތަކަށް ވަދެ، އެހެން ގޭތެރޭގެ އެހެން ތަންތަން ހޯދާ ބަލާ ހެދުން ހުއްދަ ނުވޭ. އެފަދަ ޙާލަތެއްގަ އެމީހެއްގެ ލޯ ކޮނެލާ ނެގުން އެއީ އެކަމުގެ މައްޗަށް ޤިޞާޞް ވެސް އަދި ކީއްކުރަން ދިޔައެއްވެސް ދޭންޖެހޭވަރު ކަމެއް ނޫންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްތަކުން. މާނައަކީ އެހާވަރުގެ ކަމެކޭ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅެއްގަ މިއަންނަނީ، من اطلع في بيت قوم بغير إذنهم، ގެޔަކަށް އެ ވަންނަނީ އެ ގޭގެ އަހުލުވެރިންގެ އިޒުނަ ނުހޯދާ. فقد حل لهم أن يفقئوا عينه. رواه البخاري. ބުޚާރީ ރިވާކުރާ މި ޙަދީޘް ވަޞްފުކުރަމުން މިއަންނަނީ ގެޔަކަށް އެ ގޭގެ އަހުލުވެރިންގެ އިޒުނަ ނެތި މީހަކު ގެޔަކަށް ވަދެއްޖިޔާ، އެ ގޭގެ އަހުލުވެރިންނަށް ހުއްދަވެގެންދޭ އެމީހެއްގެ ލޯ ކޮނެލަން ވެސް. އެމީހެއްގެ ލޯ ކޮނެލާފަ ނަގަން ވެސް ހުއްދަވެގެންދޭ. މީގަ މި ބަޔާން މި ކޮން ވާހަކައެއްތޯ މީގަ މި ބަޔާން ވެގެންދަނީ؟ އެއީ އެ ގޭގެޔަށް އިޒުނަ ނެތި ވަނުމުގެ ހުރި ނުރައްކާތެރިކަން ނުބައިކަން ހަގީގަތުގަ ބަޔާންވެގެން މިދަނީ. ހަމަ އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ އެހެން ބަސްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ މިއަންނަނީ، قال: من اطلع في بيت قوم بغير إذنهم. ގެޔަކަށް އެގެއެއްގެ އަހުލުވެރިންގެ އިޒުނަ ނެތި މީހަކު ވަނީ، ففقأوا عينه، އެގޮތަށް އެ ވަދެގެން އެ ގޭގެ އަހުލުވެރިން އޭނަގެ ލޯ ކޮނެލާފިޔޭ، ނުވަތަ އެ ލޯ ނެގިއްޔޭ، فلا دية له ولا قصاص. އެ ޤިޞާޞް ހިފުމެއްވެސް އަދި ދިޔައެއްވެސް ނެތެ. އާދެ، އަލްބާނީ ބަޔާން ކުރައްވާފާ މިވަނީ މި ޞައްޙަ ޙަދީޘެއް ކަމަށް، މި ޙަދީޘްގެ ސަނަދަކީ ޞައްޙަ ޙަދީޘެއް ކަމަށް، އަލްއިމާމް މުސްލިމްގެ އެ ޝަރުޠުތައް ފުރިހަމަވެގެންދާ ޙަދީޘެއް ކަމަށް. އެހެންވީމަ ވިސްނާލަމާ ހިނގާ، ގެޔަކަށް އިޒުނައެއް ނެތި ވަނުމުގެ ހުރި ނުބައިކަން، ނުރައްކާތެރިކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވޭ. އެ ގޭގެ އަހުލުވެރިންނަށް އެބައޮތޭ ތިބާޔާ މެދުގަ މިފަދައިން އެ ކަން ކުރުމުގެ ޙައްޤު، އެ އިޚްތިޔާރު އެބައޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. ގެތަކަކީ އައުރައެއް. ގެތަކަކީ އައުރައެއް. އެހެންވީމަ އެ ގެތަކަކަށް އަޅުގަނޑުމެން އެގޭގެ އަހުލުވެރިންގެ އިޒުނަ ނެތި އެ ވަނުން އެއީ، އެމީހުންގެ އެ އައިބުތައް، އެމީހުންގެ އައުރަ ހާމަވެގެން ދާނެ ކަމެއް ކަމުގަ ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކަމާ ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެކަމުގެ މައްޗަށް ސަމާލުވާންޖެހޭ. އާދެ، ހަމަ އެއާއެކުގަ ގެޔަކަށް ވަންނަން ގޮސް އިޒުނަޔަށް އެދުނީމަ، އެ އިޒުނަ ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ ގެޔަކުން މިސާލަކަށް އިޒުނަ ނުލިބި ދާން ބުނި. ގޭގަ މީހުން އެބައުޅޭ. އެމީހުންނަށް އަޑު އިވިއޭ. ސަލާމަށް ޖަވާބު ދީފި. ގެޔަށް ވަންނަން އިޒުނައެއް އެދުނީމަ، އިޒުނައެއް ނުދިނީ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ ކީކޭތޯ؟ وإن قيل لكم ارجعوا فارجعوا هو أزكى لكم. އެނބުރި ދާށޭ ބުނެފި ކަމުގަ ވާނަމަ ދާށޭ. އެގޮތޭ ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑުވެގެން ދަނީ. އަދި ހަމަ އެއާއެކުގަ އެގެއެއްގަ އެއްވެސް މީހަކު ނެތް ގެޔަކަށް ވެސް ތިޔަބައިމީހުން ނުވަންނަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އަމުރު ކުރައްވާފަ މިވަނީ. فإن لم تجدوا فيها أحدا فلا تدخلوها حتى يؤذن لكم. އިޒުނަ ލިބިއްޖައުމަށް ދާންދެން. އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން ސަލާން ގޮވާފާނެ، ގޭތެރެއިން އަޑެއް ނީވުނީމަ، ދޮރު ހުޅުވާލަފާނެ، ދޮރު ހުޅުވާލާފަ ވަދެފާނެ، ވަދެގެން މިއޮތް ދަނީ، ދަނީ، ދަނީ. މީހަކު ނެތް، ފެންނާކަށެއް ނެތް، ސަލާމަތްކޮށް ޖަވާބެއް ނުދޭ، އަޅުގަނޑުމެންނަށް މިއޮތް ވަދެވިގެން ދަނީ، ﷲ މި އަންގަވަނީ ނުވަންނާރޭ. فإن لم تجدوا فيها أحدا فلا تدخلوها حتى يؤذن لكم. އެހެންކަމާއެކުގަ ލޮބުވެތި އަޚުން، އެގެއެއްގަ މީހަކު ނެތް، އެގެއެއްގަ ވެސް މީހަކު ނެތް، އެތަންތަނަށް އެހެން އަހަރުމެން އެ އިޒުނަ ނެތި ވަދެގެންނެއް ނުވާނެ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން އިޒުނަ ހޯދުމުގަ ސަމާލުވާންޖެހޭ ވަރަށް ވެސް މުހިއްމު ކަމެއް އެއީ، އެގެޔަކުން އަޅުގަނޑުމެން ނުކުންނަ ހިނދު ވެސް، އެގެޔަކުން އަޅުގަނޑުމެން ނުކުންނަ ހިނދުގަ ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އިޒުނަ ހޯދަން. އެގޭގަ އަހުލުވެރިންގެ އިޒުނަ ހޯދުން އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މިއަންނަނީ، އެމަ ގެޔަކަށް ވަދެފަ، އެގެޔަކުން ވަންނަން އިޒުނަ ހޯދި ފަދައިން، އެގެޔަކުން ނިކުންނައިރުގަ ވެސް އިޒުނަ ހޯދާށޭ. إذا زار أحدكم أخاه فجلس عنده، ޒިޔާރަތްކޮށް އޭނަގެ ގޭގަ އިށީނދެ، فلا يقومن حتى يستأذنه. އެހެން އޭނަގެ އިޒުނަ ލިބިގެން ނޫނީ ތެދުވެ ނުދާށޭ. އެހެން ގެޔަކުން ނުކުންނައިރުގަ އެ އިޒުނަ ހޯދުން. ހަމަ އެއާއެކުގަ އިޒުނަ ހޯދުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންގެ މަޙްރަމުން ކަމުގަ ވިޔަސް ވެސް އަހަރުމެންގެ އުޚްތުންނާ މެދު، މިސާލަކަށް މަންމަޔާ، ދައްތަޔާ، ކޮއްކޮޔާ، މި މީސްމީހުން އެ އުޅޭ ތަންތަނަށް އަޅުގަނޑުމެން ވަންނަ ހިނދުގަ އަޅުގަނޑުމެން އެ އިޒުނަ ހޯދުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. މިސާލަކަށް ކޮޓަރީގަ އެމީހުން ތިބޭ ހިނދު އެދާ ގޮތަށް ގޮސް ދޮރު ހުޅުވާލާފަ ވަދެގެން ނުވާނެ. އެއީ އެމީހުންނަށް ވެސް އަހަރުމެންނަށް ފެންނަ ނުވާ ފަދަ ހާލަތެއްގަ އެމީހުން ވެސް ތިބެދާނެ. އެހެންމަ ޓަކި ޖަހާފަ ވަނުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އަނެއް ކަމަކީ، މި ކުޑަކުދިން ވެސް އެ އިޒުނަ ހޯދަން ޖެހޭ. ކުޑަކުދިން ވެސް މި ބާލިޣު ޢުމުރަށް ނުދާ ވަރުގެ ކުޑަކުދިން ވެސް އެ އިޒުނަ ހޯދަން ޖެހޭ ހާލަތްތަކެއް ވަގުތުތަކެއް އެބައޮތް. އާދެ، ޚާއްޞަ ގޮތެއްގަ މައިންބަފައިން ތިބޭ ތަނަކަށް ވަންނަ ހިނދުގަ އެ ކުޑަކުދިން ވެސް އިޒުނަ ހޯދަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ، މެންދުރު ފަހުގެ ވަގުތާ، ރޭގަނޑުގެ ނިދާ ވަގުތު އަދި ހަމައެއާއެކު ފަތިސް ނަމާދުގެ ކުރީގެ ވަގުތުތައް. އެއީ ކީއްވެ؟ އެ ވަގުތުތަކަކީ އެއީ ނިދަން އަރާމުކޮށްލަން އޮންނާނެ ވަގުތުތަކެއް. އެހެންމަ ނިދީގަ މައިންބަފައިން ކަމުގަ ވިޔަސް ކޮންމެ ފަދަ ހާލަތެއްގަ އޮވެދާނެ. އެހެން ވެއްޖިއްޔާ އެމީހުން އެ ތިބޭ ނިދާ ތަނަކަށް އަހަރުމެން ވަންނަ ކަމުގަ ވާނަމަ، އިޒުނަ ހޯދައިގެން ވަންނަން ޖެހެނީ. އެއީ އަހަރުމެންގެ ދަރިންނަށް ވެސް އެމީހުންގެ ފަރާތުން ފެންނަން ނުވާނެ ފަދަ އެ މަންޒަރުތަކެއް އަހަރުމެންނަށް ފެނިދާނެ ކަމަށްޓަކާ. އެހެންމަ މީ އިސްލާމް ދީން އަހަރުމެންނަށް އެ ގޮވާލާ ކަންކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ މިއޮތީ، قل للمؤمنين يغضوا من أبصارهم. ފިރިހެނުންނަށް އެ ބެލުންތައް ތިރިކުރުމަށް، وقل للمؤمنات يغضضن من أبصارهن، އެ އަންހެން ކަނބަލުންނަށް ވެސް އެ ކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށްޓަކާ ﷲ ބަޔާން ކުރައްވާފަ މިއޮތީ. އެހެންމަ ކުޑަކުދިން ވެސް މިދެންނެވި ތިން ވަގުތުގަ އިޒުނަ ހޯދުމަށް ﷲ އަމުރު ކުރައްވާފަ މިއިންނަނީ، أو الطفل الذين لم يظهروا على عورات النساء. އެހެން އެ ކުޑަކުދިން ވެސް މިދެންނެވި ވަގުތުތަކުގަ އެ ހުއްދަ ހޯދުމަކީ އެއީ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ، އިޒުނަ ހޯދުމުގަ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން އެންމެން ވަމާ ހިނގާށޭ. އެގޮތުގަ ލެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރާ ޙާލު. މާދަމާ ވެސް އާދެ، މި ޕްރޮގްރާމުގެ އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ، سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.